烏蠅，烏蠅，𠊎心肝个烏蠅啊！ 哼！ 烏蠅。卿有一身好武藝，好武藝，金國英雄不用性命。寡人不該思念你，難道願心將寡人棄？只有你能助寡人安疆土，只有你寡人為該賢內助。 你講个全部係正經个？ 正經个，這當然係正經个，烏蠅。若無你，難解寡人心中苦。若無你，同室之親情難訴。 好，國王，你就毋使驚，𠊎啊，一定替你守護江山。 好，好，太好了，太好了！東宮聽旨，領兵20萬，攻打楚國。 領旨。 烏蠅，烏蠅啊！該一計呀，真那聰啊，老你是親眼啊，今日將啊起啊，你个手來牽啊。該寡人啊，將啊你啊，時時掛心田啊，今日歸啊轉，恩人兩團圓啊。 好，你就等𠊎个好消息。迎春啊，你仰會恁美麗啊？欸，就像古王看盡天下間个女子，無人做得摎你相比咧。你來到這位做西宮，𠊎正發現，𠊎做毋得無你哦。啊，迎春，孤王个命令你，一生一世啊，就做毋得離開𠊎哦。 國王，𠊎仰會離開你？𠊎在這位，永遠就不離開，佳哉有你陪伴啊。 太好了。 來啊，𠊎這位過一杯酒，來分你啊。 哈哈哈哈哈！果然，你係𠊎个心肝寶貝啊！ 國王啊！該燕國个國王，已經攻到齊國个邊關了！ 這愛仰般就好？愛仰般就好？趕緊，趕緊！代孤王傳令，命東宮攻打燕國！ 啊，遵命！哎喲，大王，何用驚慌咧？ 哎呀，西宮啊，你誤會了，該孤王係公子尊，哪會驚慌誤會多多啊？迎春適才太美麗呀，該天下何人與你來相比？萬里个江山啊，不在𠊎眼內呀，𠊎个心中只有你呀，萬里呀，江山啊，江山啊，不在我眼內，𠊎个心中只有你呀，只有你。你春生在宮中啊，宮妃个感情還較濃。你若可比呀，天上个鳳凰啊，永永遠遠結成雙啊，你摎𠊎呀，可比呀，可比該天上个鳳凰，永永遠遠結成雙啊，結成恁愁慮呢？該毋就有个當薑出馬嘛？ 對對對，著你放心，𠊎無愁慮，有佢啊，𠊎就放心了。 國王啊，國王！這下，佢啊，秦國个兵馬打到𫣆齊國个邊關來啊！國王！哎喲！ 命佢當薑，攻打秦國。 啊！啊！遵命啊！來，大王，過來食葡萄啊！大王啊！哎喲，大王啊，你仰會恁口急啊？ 頭下恁多人在這位無方便，下營村，今夜你就好好侍候本王啊！ 國王啊，國王！這个齊國个兵馬已經打到𫣆齊國个邊關囉！ 哎呀，還緊打！ 國王！遵命啊！唷！